মজনুর আঙ্গুল দি লাইলি লাইলি লেখা দেখিয়া বেটায় মাতায়, "ও মজনু, পাগলামির তো একটা সীমা আছে, বুতলামির তো একটা সীমা আছে, আউয়ামির তো একটা সীমা আছে, ইতা কিতার চিঠি লেখস? ইতা তো তোর লাইলিয়ে দেখতো নায় রে।" মজনু বুলে একদিন গেছিল সাগরর পারো, এক লাইলি মরি গেছে। আর সাগরর পারো বইয়া মাটিত খালি আঙ্গুল দি খালি লাইলি লাইলি লেখে। আঙ্গুল দি কিতা লেখে? মাতরে ব্যাপারটা, খালি লাইলি লেখে। ওই এক বেটা তার লাইলি লাইলি লেখা দেখিয়া কইল, আল্লামা রুমিয়ে ফার্সি এক শের দিয়া আনইন, گفت ای مجنون شیدا چیستی، گفت ای مجنون شیدا چیستی، می‌نویسی نامه با هر کیستی، می‌نویسی نامه با هر کیستی. মজনুর আঙ্গুল দি লাইলি লাইলি লেখা দেখিয়া বেটায় মাতায়, "ও মজনু, পাগলামির তো একটা সীমা আছে, বুতলামির তো একটা সীমা আছে, আউয়ামির তো একটা সীমা আছে, ইতা কিতার চিঠি লেখস? ইতা তো তোর লাইলিয়ে দেখতো নায় রে। ও বেকার আবস, বেকার সময়টা নষ্ট কররে, আবস কাম খান কররে। আর পাঁচতানি কুন্তা তুকে, এগু মরিয়া কবরো গা হুটি গেছে, এগুর কুন্তা কুনু অস্তিত্ব বাকি নাই। আর এখনো দেখা যায় তোর অন্তর থাকি লাইলির মায়া যার না, অনো সাগরর পারো আইসত, বালা কথা, ইনো আইয়া দেখা যায় খালি আঙ্গুল দি লাইলি লাইলি, ইতা কিতার চিঠি লেখস, ইতা কে দেখবো? তাই দেখবো ইগু নি? আউয়া কিয়ানোর?" মজনু উঠিয়া কয়, "আমি বুকা নায়, তুমি বুকা।" কিতা কয়? "আমি বুকা নায়, তুমি বুকা।" হি উঠিয়া কয়, گفت مشق نام لیلا می‌کنم، گفت مشق نام لیلا می‌کنم، خاطر خود را تسلی می‌دهم، خاطر خود را تسلی می‌دهم. মজনু উঠিয়া কয়, অন্যান্য সময় সাগরর পারো আইলে আমার মাশুকা আমার পাশে থাকতো, আর এবারে আমি সাগরর পারো আইলাম, কিন্তু লাইলি মারা যাওয়ায় আমার পাশে নাই, কিন্তু সাগরর পারো আওয়ার বাদে আমার লাইলির কথা স্মরণ অইগেছে, লাইলির কথা মনো হওয়ায়, লাইলির মায়ায়, লাইলির এশকে আমার অন্তরর মাঝে দৌ দৌ মারের, উতলিয়া উঠের লাইলির মায়ায়, যার কারণে আমার অশান্তি করের। خاطر خود را تسلی می‌دهم. আমি মাটির মাঝে আঙ্গুল দি লাইলি লাইলি লেখিয়া লেখিয়া আমার জানর মাঝে যে তাইর কথা স্মরণ অওয়ায় মহব্বতর ঢেউ আরম্ভ অইছে, যার কারণে যে অশান্তি যে করের, মাটির মাঝে আমি লাইলি লাইলি লেখিয়া লেখিয়া অশান্তি দিলরে শান্তি দিয়ার। আল্লাহু আকবার, কও একবার। আল্লামা রুমিয়ে বুঝাইন, কইন, ও দুনিয়ার মানুষ, ও দুনিয়ার মানুষ, আল্লাহ, আল্লাহর রসুলরে তো দেখা যায়, আমরা তো আর দেখছি না। নবীজি তো আমরা থাকি আওয়ার শত শত বৎসর, আইজ 1450 বৎসর অইগেছে হযরতর ইন্তেকাল অইছে, এর পরর উম্মত অইলাম আমরা। কিন্তু সত্যিকার অর্থে আল্লাহ, আল্লাহ রসুলর আশিক অইলে, আল্লাহ, আল্লাহ রসুলর মহব্বতে যে সময় ঢেউ মারে, তখন তার অন্তরর মাঝে জ্বালা সৃষ্টি অইযায়। তখন এই এশক মহব্বতর জ্বালা মিটায় জিকিরর দ্বারা। সুবহানাল্লাহ খান কও একবার। আরো জোরে কথা সুবহানাল্লাহ। দোস্ত আহবাব, এই কারণে আহলুল্লাহ অকল যারা, এরায় নিশিরাইত উঠিয়া আল্লাহর নামর জিকির করইন, জিকির। সুবহানাল্লাহ খান বড় করি কও রে বা। কার নামর জিকির? আরো জোরে কও পারতা, আল্লাহর নামর জিকির। واذكروا الله، اذكروا الله ذكرا كثيرا. আল্লাহ, হকলে জুরে পারতা কইন না আল্লাহ। আপনার মহব্বত আমরার অন্তরো জাগা দিবার তৌফিক খান দেও, কইন না আমিন। বেশি বেশি আপনারে স্মরণ করবার তৌফিক দেও, কইন না আমিন। আল্লাহর হুকুম মোতাবিক জিন্দেগি গঠন করবার তৌফিক দেও, কইন না আমিন। নবীর আদর্শ মতে জীবন গঠন করবার তৌফিক দেও, কইন না আমিন। ও দোস্ত অকল, বুজুর্গ অকল, এইসব দিনি দরসগাহ দেখার বাদে আল্লাহ, আল্লাহ রসুলর কথা স্মরণ অয়, আল্লাহওয়ালা অকলর কথা ইয়াদ অয়, যে আল্লাহওয়ালা অকল এইসব দিনি প্রতিষ্ঠানো পড়িয়া গড়িয়া উঠছইন, এরারে দেখলে আল্লাহ, আল্লাহ রসুলর কথা স্মরণ অয়। এইসব মাদ্রাসা টিকিয়া রইতো, এইসব মাদ্রাসার সাহায্য সহযোগিতা করতাম, আর আমরার অশান্তি দিলরে শান্তি দিতাম। কউক্কা ইনশাআল্লাহ। আরো জুরে কইন না একবার তা ইনশাআল্লাহ। অতএব ইনো যে মাদ্রাসা অইছে, ইনো তো নিজস্ব জায়গা মোটামুটি মিলি গেছে, এখনো বিল্ডিং অইছে না। ইনো অস্থায়ীভাবে ইনো পড়াশুনা চলের। অতএব ই মাদ্রাসাটা স্থায়ী জাগাত যাইতো। আপনারা হকলে চাইন নি? আমরা সবে চাই নি? কে কে চাই আতখান উঠাই। মাশাআল্লাহ। জুরে কইন না আবার তো আল্লাহু আকবার। অলা হুরু করি কইলা নি? আরো জুরে কইন আল্লাহু আকবার। মুহাব্বতে একবার তো আল্লাহু আকবার। মাশাআল্লাহ। আল্লাহ, আমরা দোয়া করিমু হকলে মিলিয়া। আইজ দেখতাম চাই, আল্লাহ, আল্লার রসুলর আশিক অকল কেরা। আল্লাহ, আল্লার রসুলর সত্যিকার অর্থে আল্লাহ, আল্লার রসুলর আশিক। নবীর অউ দরসগাহখান, কোরআনর বাগানখান, নিজস্ব ভূমিত এখন পর্যন্ত যাইতো পারছে না, নিজস্ব জাগা একজনে দিছইন, মাশাআল্লাহ, তবে এখন পর্যন্ত বিল্ডিং অইছে না। দেখি চাই আল্লাহ, আল্লার রসুলর একজন আশিক, একজন মর্দে মুজাহিদে আতখান উঠাউক্কা বলে, ইনশাআল্লাহ নতুন বিল্ডিংর দায় আমি ই মাদ্রাসার প্রায়, কত কইতাম, দেখি 50,000টা টেকা কে দিবা? আল্লাহ, আপনারে ভরসা করি ছাড়ি দিছি, আপনারা আমার লগে আছইন নি? আপনারা হকলে দোয়া করিবা নি? ও বাপ অকল, আপনারার দোয়া, আপনারা যদি হকলে আমার লগে দোয়াত যদি বল দেইন, ইনশাআল্লাহ ই মজলিসো নেক মানুষ আছইন, সত্যিকার অর্থে ই মজলিসো আল্লাহ, আল্লার রসুলর আশিক অকল আছইন। এরায় যে সময় আল্লাহ কইয়া মালিকরে ডাক দিবা, ইনশাআল্লাহুল আজিজ, ইনশাআল্লাহুল আজিজ, ইনশাআল্লাহুল আজিজ, রব্বে করিমে তান বন্দা অকলর দিলর মাঝে মায়া ঢালি দিবা। হকলে জুরে